这个八音盒舞蹈怎么跳？学舞蹈记得关注哦。开、关、上、下，脚步点。这个脚步上次讲过，变形螃蟹步。开，绕手，夹手做4下，保持律动。前指下拉，绕手点。钟表，手腕，挥手，手臂 wave。绕头跟拍练习准备，1搭2搭3搭4 5 6 7 8 2 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 2 2 3 4 5 6。Life is a party so 딱히뭘 안 해도 틱톡 Life is still going on 그저 흘러가